楚江懷古，作者馬岱，露氣韓公職，微陽夏初秋，遠提洞庭樹，人在木蘭州，廣德星明月，蒼山夾亂流。雲中君不見，景色自悲秋。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。